一人の男の子が私たちに与えられる。主権はその方にあり、その名は不思議な助言者、力ある神、永遠の父、平和の君と呼ばれる。その主権は増し加わり、その平和は限りなく、ダビデの王座についてその王国を治め、裁くと正義によってこれを深く立て、これを支える。今より常しえまで万軍の主の熱心がこれを成し遂げる。賛美しましょう。新韓日賛唱歌15番、雨なる喜び。信条をもって信仰を告白します。使徒信条。我は天地の作り主、全能の父なる神を信ず。我はその一人を、我らの主イエス・キリストを信ず。主は聖霊により手宿り、乙女マリアより生まれ、ポンテオ・ピラトのもとに苦しみを受け、十字架につけられ、死にてもられ、読みに下り、御霊に死人のうちよりよみがえり、天に昇り、全能の父なる神の右に座したまり、賢い呼びかけで生ける者と死ねる者と裁きたまま、我は聖霊を信ず、聖なる共同の教会、聖との交わり、罪の許し、体のよみがえり、とこしえの命を信ず。アーメン。私たちを代表して、イ・ヒョンボム執事が祈ります。お願いします。하나님께 영광과 찬양을 드립니다. 神様に栄光と賛美を捧げます。 한 주간 현장에서 지켜주시고 은혜 주시고 2週間も現場で見守ってくださり、恵みを与えてくださり、
주의 전으로 인도해 주심에 감사드립니다. こうやって主の御前に導いてくださったことを感謝いたします。 예수 그리스도 언약 복음만이 생명이요 イエス・キリストの契約、福音だけが命であり、 진리요 살 길임을 고백합니다. 真理であり、生きていける道であることを告白いたします。 항상 구원의 감격으로 우리의 마음이 가득 차고 いつも救いの感激で私たちの心が満たされ、 하나님이 원하시는 일을 즐거움으로 할 수 있는 제자가 되길 원합니다. 神様が願うことを喜んでやれる弟子になることを望んでおります。 요셉에게 주신 언약 비전, ヨセフにくださった契約ビジョン、 요셉이 늘 마음에 품은 꿈이 우리들의 꿈이 되게 하옵소서. ヨセフがいつも心に抱いてた夢が私たちの夢となりますように。 아무리 어려움과 장애물이 있어도 いくら困難と邪魔者があっても、 하나님이 주시는 능력으로 넘어설 수 있는 믿음과 용기를 허락해 주시옵소서. 神様が与えてくださった力で乗り越えられる信仰と勇気をお許しください。 오늘 주시는 말씀을 잘 듣고 今日与えられる御言葉をよく聞き、 깨닫고 그 흐름 속에 있는 저희가 되게 하옵소서. 悟り、その流れの中でいられる私たちになりますように。 서다키 목사에게 오력을 주시고 佐々木牧師に5つの力を増し加えてくださり、 랜드트들이 하나님을 진정으로 신뢰하며 사랑하는 일꾼으로 자라게 하옵소서. 連の人たちが神様を誠に信頼し、愛する働き人として成長しますように。 예수 그리스도 이름으로 기도합니다. イエス・キリストの皆によってお祈りいたします。アーメン。今週の御言葉はローマ人への手紙15章の22節から29節です。佐々木康生が朗読します。そういうわけで私はあなた方のところに行くのを何度も妨られてきました。しかし今はもうこの地方に私が働くべき場所はありません。またイスパニアに行く場合はあなた方のところに立ち寄ることを長年切望してきたので、旅の途中であなた方を訪問し、しばらくの間あなた方と共にいて、まず心を満たされてからあなた方に送られてイスパニアに行きたいと願っています。しかし今は生徒たちに奉仕するために私はエルサレムに行きます。それはマケドニアとアカイアの人々がエルサレムの生徒たちの中の貧しい人たちのために喜んで援助をすることにしたからです。彼らは喜んでそうすることにしたのですが、生徒たちに対してそうする義務もあります。違法人は彼らの霊的なものに預かったのですから、物質的なものですで彼らに奉仕するべきです。それで私はこのことを済ませ、彼らに好みを確かに渡してからあなた方のところを通ってイスパニアに行くことにします。あなた方のところに行くときにはキリストの祝福に満ち溢れていくことになると分かっています。新海日賛唱歌112番「雨なる神には」を賛美した後でイメージという題で説教します。주소
이미지에 관한 이야기입니다. イメージという言葉にはいくつかの意味がありますが、 이미지란 말에는 몇 가지 의미가 있습니다만 今日考えるのは未来のことなどを心に思い描くイメージについてです。 오늘 생각하는 것은 미래에 관한 것을 마음에 생각해 그리고 그리는 이미지에 관한 것입니다. このイメージすることの重要性は世の中でも語られていて、 이 이미지라는 것에 대해서는 이 중요성은 세상에서도 말하고 있고 心にイメージするだけで願いが叶うとか、 마음속으로 이렇게 이미지하는 것만으로도 이렇게 되어진다라는 것이랄지 3年後の自分をイメージして今日を生きようといったことが言われたりします。 3년 뒤 자신을 이미지화하여 오늘을 살자라는 말을 듣곤 합니다. 心の中で具体的に形にしてこそ、そしてそのようにして準備してこそチャンスを生かして道が開けていくのでしょう。 마음속으로 구체적인 형태를 하고 준비해서야말로 그 찬스를 살리고 길이 열려가는 것이죠. イメージすることは自分の健康状態にも影響するようです。 이미지화한다는 것은 자신의 건강 상태에도 영향을 주는 것 같습니다. 臨床心理士のパトリシア・ノリス博士の研究には驚きました。 임상심리사 페트리시아 노리스 박사의 실험에는 놀라웠습니다. 1970年代、ノリス博士はイメージの力を病気の治療に活用する研究をしていました。 1970년대 노리스 박사는 이미지의 힘을 빌어서 이렇게 병을 활용하는 연구를 하고 있었습니다. 肯定的なイメージを持ち続けることによって 긍정적인 이미지를 계속 가지고 있는 것으로 인해서 患者の免疫力が強くなり 환자의 면역력이 강해지고 血圧や心拍数にも良い影響を与えたり 혈압이나 심박수에도 좋은 영향을 준다든지 がんの痛みが和らげられるという効果が確認されました。 암의 고통이 완화된다든지 하는 효과가 확인되었습니다. そんな中、1978年 그러던 중 1978년 ギャレット・ポーターという9歳の少年が脳腫瘍にかかりました。 게리 포터라는 9살의 소년이 뇌종양에 걸렸습니다. 残念ながら当時の医療では治療不可能な状態でした。 안타깝게도 당시의 의료로서는 치료 불가능한 상태였습니다. この少年について相談を受けたノリス博士もさすがにイメージの力で脳腫瘍を治療することはできないと思いました。 이 소년의 상담을 받은 노리스 박사도 역시 이미지의 힘으로는 뇌종양을 치료하는 것은 안 된다라고 생각하고 있었습니다. しかし他にできることもないので少しでも症状が楽になるようにと心理療法を始めることにしました。 하지만 그렇다 하더라도 달리 할 수 있는 것도 없었기 때문에 조금이라도 증상이 좋아지도록 심리요법을 시작하기로 하였습니다. ノリス博士はこの少年がスター・ウォーズが好きだということを聞いて 노리스 박사는 이 소년이 스타워즈를 너무 좋아한다는 것을 알고 ゲーム感覚でガンとの戦いをイメージさせることにしました。 게임의 감각으로 암의 싸움을 이미지화하기로 하였습니다. 脳腫瘍の一個一個の細胞を帝国軍に見立てて 뇌종양의 한 개 한 개의 세포를 제국군으로 이렇게 설정을 하고 その敵を徹底的にやっつけていくゲームを頭の中で行うようにさせました。 그리고 그 적을 철저히 해치우는 게임을 머릿속에 이렇게 행하도록 하였습니다. それも具体的にどんな敵をどのように倒すかを絵に描いたり 그것도 구체적으로 어떤 적을 어떤 방법으로 쓰러뜨릴까를 그림으로 그리고 ストーリーをテープに録音して繰り返し聞いたりして 그리고 그 스토리를 테이프에 녹음하면서 반복하면서 들으면서 それを毎日続けました。 그렇게 매일 계속하였습니다. それを1年ほど続けたらなんとその脳腫瘍がなくなったということです。 그렇게 하여 그것을 1년 동안 지속하니 어쩜 이 뇌종양이 사라져버렸다는 것입니다. これは心と体 이것은 마음과 몸 イメージと現実がつながっているということを示す出来事だと思います。 그리고 이미지와 현실이 연결되어 있다는 것을 표현하는 일이라고 생각합니다. 強くはっきりとイメージすることによって夢や計画が実現していきます。 강하고 확실하게 이미지화하는 것에 의해 꿈이나 계획은 현실화되어 갑니다. 病気も改善していきます。 병도 개선되어 갑니다. 普通に考えても悪いことばかりイメージしていたらそういう人は失敗するでしょうし 보통 생각으로도 나쁜 것만 이렇게 생각하고 있으면은 나쁘게 되고 病気にもなるでしょう。 병도 되기도 하겠죠. ですから肯定的な良いイメージを持っていくことは大切だと思います。 그렇기 때문에
긍정적인 좋은 이미지를 해가는 것은 매우 중요한 것이라고 생각합니다. イメージすることはどうせただでできることですから 이미지화한다는 것은 단순히 된다라는 것이기 때문에 どうせならこう悪いイメージを持たずに良いイメージを持っていきましょう 이왕이면 나쁜 이미지를 가지지 않고 좋은 이미지를 가져가 봅시다. そのように世の中でも重要視されているイメージの力ですが 그렇게 하여 세상에서도 중요시되고 있는 이미지의 힘입니다만 神様を信じる私たちはこのイメージするということにおいても世の中とは違いがあります 하나님을 믿는 우리들은 이 이미지화한다는 것에 대해서도 세상과는 차이가 좀 있습니다. それはただ自分の願いや計画を強く思うということではなく 그것은 단지 자신의 소원이나 계획을 강하게 생각한다는 것이 아니라 神様の前で神様からいただいた契約やビジョン夢を日々確認していくということです 하나님 앞에서 하나님께로부터 받은 언약이나 비전 이 꿈을 매일 확인해 간다는 것입니다. それを具体的な形を持って絵を描くようにはっきりとイメージしていきます 그것도 구체적인 형태를 가지고 그림을 그려가면서 확실하게 이미지시켜 갑니다. つまりイメージというのは私たちにとっては祈りです 즉 이미지화한다는 것은 우리들에게 있어서는 기도를 의미합니다. この祈りの時間を通して神様の契約ビジョン夢をしっかりと自分のものとしていきます 이 기도의 시간을 통해서 하나님의 언약, 비전, 꿈을 확실하게 자신의 것으로 하여 갑니다. 今日の御言葉を読むとパウロが将来の宣教計画についてはっきりとイメージしていたことが分かります 오늘의 말씀을 읽으면 바울이 장래의 선교 계획에 관해서 확실하게 이미지화했다는 것을 알 수 있습니다. パウロは世界宣教の契約を胸に抱いてあちこち飛び回っていた人ですが 바울은 세계 선교의 언약을 마음에 품고 여기저기 이렇게 뛰어다닌 사람입니다만 優れた牧会者でもあり世界中の教会のためにいつも祈り考えていました 훌륭한 목회자이기도 하고 세계 가운데 교회를 위하여 언제나 기도하고 생각하고 있었습니다. そしてまだ見ぬローマ教会の信徒や 그리고 아직 보지 않은 로마의 성도들이나 これから救われるであろうイスパニアの人々のことを思ってその絵を描いていました 이제부터 구원될 사바나 그러니까 에스파냐의 사람들의 일을 생각하면서 그 그림을 그리고 있었습니다. 22節から24節を見てください 22절로부터 24절까지를 한번 봐보시기 바랍니다. パウロは以前からローマのことを思っていました 바울은 이전부터 로마를 생각하고 있었습니다. ローマに行くことを長年切望していたとあります 로마에 가는 것을 오랫동안 갈망하고 있었다라고 쓰여있습니다. この切望するというのがイメージするということです 이 갈망한다는 것을 이미지화하는 것이라는 것입니다. ローマに行かなければいけないという約束を神様からいただいていたことは皆さん知っていると思いますが 로마에 가지 않으면 안 된다라는 하나님의 그 메시지를 여러분들 알고 계시리라 생각합니다. それを祈りの中で具体的にしていって 그것도 기도하면서 구체적으로 그걸 받아서 ローマ16章にあるように一人一人のことを思い浮かべながらローマのことを祈っていました 로마에서 16장에 쓰여있는 것처럼 한 사람 한 사람을 놓고 이렇게 기도해야 했습니다. そのようなパウロですけれども状況が許さずになかなかローマに行くことができませんでした 그러한 바울이었습니다만 상황이 허락되지 않아서 좀처럼 가는 것이 불가능했습니다. しかし今とうとう時が来てローマに行けそうな状況となりました 하지만 지금 결국 때가 와서 로마에 갈 수 있는 상황이 되었습니다. でもパウロにとってローマは最終目的地ではなく彼はイスパニア当時の地の果てであるスペインまで行って宣教することを考えていました 하지만 바울에게 있어서 로마는 최종 목적지가 아니라 그는 사바나 당시의 땅 끝이라고 불리었던 그 스페인까지 가서 선교하는 것을 생각하고 있었습니다. ローマ教会の人々を励まし教え 로마 교회 사람들을 격려하고 가르치고 また同時にローマの兄弟姉妹たちによって心を満たされて彼らによって送り出されてイスパニア宣教に行こうとしていました 또 동시에 로마의 형제 자매들에 의해서 마음을 만족하고 그들에 의해서 파송되어 사바나 교회 선교에 가려고 하였습니다. ただその前にもう一つ仕事が残っていて 하지만 그 전에 하나의 일이 남아 있어서 マケドニアとアカイアつまりギリシャ地方の人たちから
エルサレムの貧しい人たちへの援助金が捧げられたので、 마게도니아와 아기야, 즉 그리스도 지방의 사람들로부터 예루살렘에 이렇게 가난한 사람들에게 원조금을 드리기로 했습니다. それをエルサレムまで持って行って手渡さなければなりませんでした。 그리고 그것을 예루살렘까지 직접 가서 전달하지 않으면 안 되었습니다. その後でローマに行くことにしたんですけれども、 그 후에 로마에 가기로 하였습니다만 29節にはキリストの祝福に満ち溢れていくことになると分かっていますと書いてあります。 29절에는 그리스도의 충만한 복을 가지고 갈 줄 아노라라고 쓰여 있습니다. パウロがローマ訪問に対する明確なイメージを持っていたことが分かります。 바울이 로마 방문에 대해서 명확한 이미지를 가지고 있었던 것을 알 수 있는 대목입니다. 今日読んだ御言葉だけ見てもパウロには具体的な絵があって、 오늘 말씀만 봐도 바울에게는 구체적인 그림이 있었고 地の果てまで行くイスパニア宣教と 땅끝까지 가는 서바나 선교, ローマ教会の牧会と 로마 교회의 목회, エルサレムの貧しい人々を助ける愛の技のことを思っていたことが分かります。 예루살렘의 가난한 사람들을 구하는 사랑의 일을 생각하고 있었던 것을 알 수 있습니다. もちろんここには書かれていない多くのこともパウロはいつも祈りながらイメージしていたことでしょう。 물론 여기에는 쓰여있지 않은 많은 일도 바울은 항상 기도하면서 이미지하고 있었던 것이라고 생각합니다. このパウロの考えていたことがどのように実現したかということですが、 이 바울이 생각하고 있었던 것이 어떻게 실현된 것이라는 것입니다만 エルサレムとローマを訪問したことは分かっていますが、どうやらイスパニアまでは行けなかったようです。 예루살렘과 로마를 방문한 것은 알고 있습니다만 아무래도 서바나까지는 가지 못한 것 같습니다. パウロはエルサレムで捕まってカエサルの前で裁判を受けるという形でローマまで移送されます。 바울은 예루살렘에서 잡혀서 가이사 앞에 재판받는다는 형태로 로마까지 이송되었습니다. そしてローマで2年間宣教と牧会の働きをした後でその生涯を終えました。 그리고 로마에서 2년간 선교와 목회 사역을 하고 난 뒤에 그 후에 생을 마쳤습니다. そのあたりのことは使徒の働きの一番最後のところに書いてあります。 그에 해당하는 것은 사도행전의 마지막 부분에 쓰여 있습니다. パウロがローマ宣教の後でイスパニア宣教をしたという説もあるんですけれども、 바울이 로마 이후에 서바나 선교를 했다라는 설도 있습니다만 ローマでそのまま殉教したと考える方が自然でしょう。 로마에서 그대로 순교했다라고 생각하는 것이 자연스럽다라고 생각합니다. ではパウロがイメージしていたイスパニア宣教はどうなったんでしょうか。 그럼 바울이 이미지하고 있었던 서바나 선교는 어찌 되었을까요? キリスト教の歴史の資料を見るとすでに1世紀にイスパニアに教会があったことがそういう資料があります。 기독교 역사를 보면 1세기경에 그 교회가 이미 서바나에 있었다는 것을 알 수가 있습니다. パウロはイスパニアまで行くことはできませんでしたが、パウロの弟子たちを通してイスパニア宣教は受け継がれました。 바울은 서바나까지 간 것이 불가했습니다만 바울의 제자들을 통해서 서바나 선교는 계승되었습니다. またパウロの直接の弟子だけでなく、教会全体で地の果てまで私の証人となりますという約束が共有されていたので、 또 바울의 직통 제자뿐 아니라 교회 전체에서 땅까지 이르러 내 증인되라는 언약이 공유되었기 때문에 教会全体で答えを受けてイスパニア宣教がなされました。 교회 전체의 응답을 받아서 서바나 선교가 되어졌습니다. 私たちは個人で生きるのではなく教会としてつながっていますから、 우리들은 개인으로 이렇게 사는 것이 아니라 교회로서 연결되어 있기 때문에 イメージしたことが自分の死後に教会を通して実現するということもあります。 이미지화된 것이 자신의 죽은 뒤에도 교회를 통해서 실현되는 경우가 있습니다. パウロは主によって示され自分がイメージしていた通りの人生を歩んで、 바울은 주님에 의해서 나타난 자신이 이미지하고 있었던 대로 인생을 걷고 その死後もパウロのイメージした働きが続けられていきました。 그 사후도 바울이 이미지화된 역사가 계속되어 갔습니다. まとめです。 정리입니다. 神様からいただいた契約、ビジョン、夢を
イメージしていきましょう。 하나님께로부터 받은 언약, 비전, 꿈을 이미지화해 갑시다. それらは聖書を通していただくもので、その聖書にはキリストによる救いが書かれています。 그러한 것들은 성경을 통해서 주신 것이기 때문에 성경에는 그리스도에 의한 구원이 쓰여 있습니다. まず私が救われることです。 우선 내가 구원되는 것입니다. それが福音です。 그것이 복음입니다. そして世界が救われることが伝道宣教です。 그리고 세계가 구원되는 것이 선교 전도입니다. このキリストによる福音と宣教を具体的にイメージしていってください。 이 그리스도에 의한 복음과 선교를 구체적으로 이미지화해 가시길 바랍니다. 先ほど話した脳腫瘍が治った少年の話を思い出してください。 조금 전에 말씀드린 뇌종양의 소년의 이야기를 생각해내시길 바랍니다. 私たちは同じようにキリストにあって癒しをイメージします。 우리들은 같은 그리스도를 만나고 치유를 이미지화합니다. 霊的な癒し、精神的な癒し、肉体的な癒し、生活の癒しなのです。 영적인 치유, 정신적인 치유, 육체적인 치유, 생활의 치유 등입니다. イエスがキリストであり、キリストが全ての問題を解決されました。 예수가 그리스도이시고 이 그리스도께서 모든 문제를 해결하였습니다. 神様から離れたところで強く自分だけでイメージするんじゃなくて、 하나님께로부터 이렇게 떠나는 것에서 뭔가 강한 이미지하는 것이 아니라 全ての問題の解決者であるキリストを中心にイメージすることによって癒されます。 모든 문제의 해결자이신 그리스도를 중심으로 이미지화하는 것으로 인해서 치유됩니다. そして信じる者には神の守りがあります。 그리고 믿는 자에게는 하나님의 지킴이 있습니다. 神様は将来が不安なヤコブに天からのはしごを見せて励ましました。 하나님께서는 눈앞에 장래가 불안한 이렇게 야곱에게 하늘로부터 사닥다리를 보여주시면서 격려하였습니다. ヤコブの心の中にはいつも天からのはしごを御使いが上り下りしているイメージがあったでしょう。 야곱의 마음속에는 언제나 이렇게 하늘로부터 사닥다리를 통해서 천사가 오르락내리락하는 이미지가 있었겠죠. 天からのはしご、 하늘로부터의 사닥다리, 雲の柱、火の柱、 구름 기둥, 불 기둥, ドタンの町を取り囲む火の馬と戦車をイメージしてください。 도단성을 둘러싼 불말 불변거를 이미지화하시길 바랍니다. そして癒されて守られるだけでなく頂上サミットに上がって神様の働きをします。 그리고 치유되고 지켜진 바뿐만 아니라 정상 서밋에 올라서 하나님의 역사를 합니다. 力を受けたサムソン、 힘을 얻은 sam손, 困難な状況でもナンバーワンとなったヨセフやダニエルをイメージしてください。 이런저런 곤란한 상황에서도 넘버원이 된 요셉이나 다니엘을 이미지화하시길 바랍니다. また小さな者たちが力を受けて地の果てまで行った初代教会をイメージしてください。 또 작은 자들이 힘을 받아 땅끝까지 간 초대교회를 이미지화하시길 바랍니다. 神様は最初から世界福音化の約束を与えてくださいました。 하나님께서는 처음부터 세계복음화의 약속을 주어주셨습니다. アブラハムには海の砂と空の星をイメージさせて、 아브라함에게는 바다의 모래와 하늘의 별을 이미지화하여서 子孫が増え広がることと世界福音化の約束を与えられました。 자손이 번성한다는 것과 세계복음화의 약속을 주셨습니다. イエス様は膨らむパンダネやからし種の例えを使って増え広がる神の国をイメージさせました。 그리고 예수님께서는 누룩과 겨자씨의 예를 사용하시면서 증대 번성되는 하나님의 나라를 이미지화하셨습니다. 世界福音化をイメージして具体的な絵を描いていきましょう。 세계복음화를 이미지화해서 구체적인 그림을 그려갑시다. 祈りの伝道旅行、祈りの宣教旅行をしていきます。 기도의 전도여행, 기도의 선교여행을 해갑니다. そうすると 그렇게 하면은 数ヶ月後、数年後、数十年後に自分がその場所に立つようになります。 그리하면 몇 개월 후, 몇 년 후, 혹은 수십 년 후에 자신이 그 장소에 가서 선교하고 있겠죠. あるいは自分の弟子が言っていたり、 혹은 자신의 제자가 가 있던지, 自分の献金によって伝道者が送り出されていくでしょう。 자신의 헌금을 통해서 전도자로 파송되어 가겠죠. 人生100年時代です。 인생 100년 시대입니다.
大きな夢を持って 큰 꿈을 가지고 祈りの中で具体的にイメージして 기도 가운데 구체적인 이미지화하여 その現実化を見ていく皆さんであるようにと祝福いたします。 그 현실화를 봐가는 여러분들이 되시길 축복합니다. お祈りします。 기도하겠습니다. 神様、 하나님, あなたからいただいた契約と幻と夢を大事に受け取ります。 당신께로부터 받은 언약과 환상과 꿈을 소중히 받습니다. 祈りの中で具体的に絵を描いていきます。 기도 가운데 구체적인 그림을 그려갑니다. 自分の癒しや成長も 자신의 치유와 성장도 宣教も教会の活動も心に描いたように実現してくださいますように。 선교도 교회 활동도 마음에 그린 것처럼 실현해 주시옵소서. 信仰を持って祈って取り組みます。 믿음을 가지고 기도하고 맞붙겠습니다. イエス・キリストの皆によって祈ります。 예수 그리스도 이름으로 기도를 쌉니다. アーメン。では賛美を捧げながら献金をしたいと思います。新漢日参照歌490番。これ言葉がちょっと書いてないですね。我夢のうちに我夢のうちにですね。賛美をしながら献金をします。Oh
参照から501番、シオンよ急ぎ伝えよの2節を賛美して、最後の祈りをいたします。神様、献金を捧げることができることを感謝いたします。この捧げられた献金、あなたの働きのために尊く用いられていきますように、福音の経済を築き上げてください。私たちの主イエス・キリストの恵みと父なる神の愛と聖霊の交わりとその働きがここに集う改宗一同の上に今週も限りなく豊かになりますように。アーメン。